สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันที่ 4 แล้วค่ะพี่น้อง ลาวพัฒนาออก 2 ทุ่มครึ่ง เห็นอยู่นี่ประวัติของดาดาพารวยค่ะ ดาดาพารวย คนสวยในช่อง วันที่ 2 ที่ผ่านมาของเพิ่นก็หลุดไปเนาะค่ะ ลาวพัฒนาออก 085 3 ตัวบน 70 ล่าง วิ่งรูดเพิ่น 1 2 2 ตัวจับคู่ไม่เข้าเนาะค่ะ 3 ตัว เป็นกำลังใจให้ดาดาพารวยคือเก่าค่ะ คนสวยในช่อง 2 งวดค่ะ เจ๊ตาให้เบิ่ง ดาดาพารวย แนวทางใหม่ของเพิ่นค่ะ วันที่ 4 เอฟซีดาดามาตามกันต่อ เตรียมแคปหน้าจอไว้เนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขออภัยเป็นอย่างสูง เอามาตามใหม่ไปต่อ ดาดามา ดาดาพารวย คนสวยในช่องเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ ดาดาพารวย กราบขอบพระคุณเป็นอย่างสูงนะคะ บ่ว่าแนวทางจะเข้าจะหลุด เพิ่นก็ให้เจ๊ตามาวางทางช่องตลอดเนาะค่ะ คนสวยในช่อง เฮามาตามต่อไปใหม่ มื้อนี้มื้อใหม่แล้วค่ะ ไปใหม่กับเพิ่น แนวทางใหม่ เป็นวันใหม่เนาะ เป็นวันพุธที่ 4 ค่ะ วิ่งรูดค่ะ ดาดาพารวยคนสวยในช่องให้มา วิ่งรูดให้ 4 กับ 2 ค่ะ 4 กับ 2 2 ตัวเหมือนเดิมค่ะ 4224 กลับมาให้พร้อมเรียบร้อย 52 ค่ะ 5225 3 ตัว 1 หาง 3 ตัว 1 หางค่ะ 542 4 ตัว 4 ตัวค่ะ 4 ตัว หางเดียว 2524 เน้นๆ แน่นๆ เน้นๆ เจาะๆ ค่ะ 2 หางตามเดิม หน่อยๆ ไผจะลุ้นต่อ เตรียมแคปหน้าจอ แคปหน้าจอไว้ค่ะ ลุ้นกันมื้อแลงกับดาดาพารวยคนสวยในช่อง 442 52 เนาะค่ะ เพิ่นเน้น 42 52 3 ตัวก็หางเดียว 4 ตัวก็หางเดียว เอาพิจารณาค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เอาแคปหน้าจอ เราได้ไปต่อ ไปต่อเป็นของใคร คลิปนี้สามเซียนดังค่ะพี่น้อง พี่น้องเอฟซี สามเซียนดัง ดาดาพารวย แนวทางพ่อเก่ง อ.น้อยนำโชค สามเซียนดังค่ะ มักของผู้ใดและชอบของผู้ใด รับชมรับฟังไปด้วยกัน ลุ้นไปนำกันเนาะค่ะ ลุ้นไปนำกัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางพ่อเก่ง วันที่ 2 ที่ผ่านมา 085 3 ตัวบน 70 ล่าง ของพ่อเก่งเข้าไป 8 วิ่ง 8 เนาะค่ะ วิ่ง 8 ตัวเดียว 2 ตัวมา 1 ตัวก็ถือว่ายังบ่ทันหลุดเนาะพี่น้อง 2 ตัวจับคู่ไม่เข้า 3 ตัวไม่เดินเนาะค่ะ วันที่ 30 ที่ผ่านมา เข้าไปวิ่งรูด 2 ตัวเนาะค่ะ วิ่งรูดก็ถือว่าเพิ่นยังบ่ทันหลุดพี่น้อง แนวทางพ่อเก่ง วิ่งรูด 2 งวด ยังเดินอยู่ค่ะ แนวทางพ่อเก่ง 2 งวด วิ่งรูดเพิ่นก็เดินอยู่ ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง ทางช่องของเจ๊ตาพารวยด้วยดีเสมอมาเนาะ เพิ่นก็ให้แนวทางเจ๊ตามาวางตลอดค่ะ แนวทางพ่อเก่ง กราบขอบคุณหลายๆ เอามาไปต่อค่ะ ไปต่อ วิ่งรูด 4 กับ 1 ค่ะ 4 กับ 1 4 กับ 1 สองตัวสี่หาง 47 48 15 16 ค่ะ เบิ้ล 44 11 สามตัวสามหาง 416 147 448 วิ่งรูดเด่น 4 รอง 1 ค่ะ วงกลมให้ตัวเดียวคือ 4 สายวิ่งสายรูดค่ะ สายวิ่งสายรูด วงกลมให้ 4 ตัวเดียวรอง 1 สองตัวค่ะ เพิ่นเน้นสองหาง สองตัวเน้นสองหาง 48 กับ 16 ค่ะ ที่วงกลมให้ ที่เป็นวงกลมตัวเน้นตัวเจาะเพิ่น 48 กับ 16 สามตัวเน้นหางเดียว 448 ค่ะ วงกลมให้ 448 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะค่ะ แนวทางพ่อเก่ง ไผจะไปต่อกับเพิ่นแคปหน้าจอไว้ค่ะ ไปต่อ อ.น้อยนำโชค อ.น้อยนำโชค อ.น้อยนำโชควันที่ 2 ค่ะ 085 สามตัวบน 70 ล่าง ของเพิ่นเข้าไปวิ่งรูด 7 อยู่นะคะ เข้าไป 7 ตัวเดียวนะคะ วิ่งรูดเพิ่น สองตัวหลุด สามตัวหลุด บ่เข้าบ่เดินเนาะค่ะ กราบขอโทษขออภัย FC สองงวดค่ะ เจ๊ตาให้เบิ่งแนวทาง ให้ดูประวัติ อ.น้อยนำโชค สองงวด ดูสองงวด อ.น้อยนำโชค มื้อนี้เป็นมื้อใหม่แล้วค่ะ วันที่ 4 ไปตามต่อกับ อ.น้อยนำโชค FC ถ้ายังมีไผตามเนาะค่ะ พิจารณาของ อ.น้อยนำโชค ยังตามยังรับชมรับฟังแนวทางของเพิ่นอยู่เนาะพี่น้อง FC อ.น้อยนำโชค ต่อกันค่ะ มื้อแลง 2 ทุ่มครึ่ง วิ่งรูดค่ะ อ.น้อยนำโชคให้มา 5 กับ 0 สองตัวสี่หาง 50 51 04 03 เบิ้ล 55 00 สามตัวค่ะ 504 551 503 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ อ.น้อยนำโชค ให้มาเท่ากันค่ะ วิ่งรูด 5 กับ 0 วงกลมให้ทั้งสองตัว เด่นทั้งสองตัวค่ะ วิ่งรูด สองตัวสองหางค่ะ เพิ่นเน้นให้ที่วงกลม 51 กับ 04 ค่ะ สามตัวเน้นหางเดียว วงกลมให้ 504 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชค กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ อ.น้อยนำโชค ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ ให้โชคดีกันทุกคนกับลาวพัฒนา 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย ลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ